가는 김에 뭐 먹어? 10월 말 가지고 있어. 연습해야지. 액상이야? 이소가스가 있어야 돼. 그거 알지. 이렇게 수가 쓰는 거야. 엄청 얼마 많이 사봐야 되겠네. 죽이지? 차는 씨발 캠핑 어? 캠핑용품은 소피게 최고야. 존나 비싸. 못 사. MSR 사고 싶었는데 너무 비싸서. 소피가 진짜 최고야 캠핑. 콜맨이 짱이야. 그 다음에 스노픽이지. 몽벨도 좋고. 자, 이렇게 스토브까지 한번 꺼내봤는데, 제 오늘은 이소가스가 없어가지고 스토브는 못 켜볼 것 같고, 이따가 나가서 이소가스 사다가 내일 아침에 여기다가 뭐 햇반이든 뭐든 하나 끓여 먹어보도록 하겠습니다. 자, 그래서 이렇게 아와니 텐트는 한번 설치를 해봤습니다. 이번 다음 이렇게 아와니 텐트는 설치를 해봤습니다. 그래서 이따가 저녁에 자면서, 그리고 또 내일 아침에 새벽까지 한번 더 촬영을 해보도록 하고, 일단은 이 연습이 많이 필요한 작업일 것 같습니다. 그래서 이따가 저녁에 또 잘 때 다시 찍겠습니다.